네, 안녕하세요. 하이랜더입니다. 오늘도 단종된 레더맨 툴 하나 가지고 나왔습니다. 네, 짠. 네, 잘 보이시죠? 레더맨에서 이제 출시한 포켓 사이즈 멀티툴인데요. 주스라고도 많이 있더라고요. 주스 XE6입니다. 주스는 이제 다양한 모델이 있는데요. 그 주스 시리즈 중에서 툴이 가장 많이 들어있는 툴이에요. 그래서 포켓 사이즈인데도 불구하고 좀 두툼해가지고 약간 두꺼운 편입니다. 그래서 이 색깔은 이제 라임 색깔이고요. 보통 여기 있는 색깔이 많이 다른 경우가 많이 있더라고요. 주스 같은 경우에는 2001년에 출시가 돼서 자료마다 다른데 2006년에 단종됐다는 말도 있고 2010년에 단종됐다는 말이 있는데 제가 알기로는 2010년 같은데요. 그거는 이제 정확하게는 모르겠습니다. 일단 기본 스펙을 좀 알아볼까요? 네, 무게는 196g이네요. 그리고 두께나 길이를 한번 알아보겠습니다. 길이는 거의 81mm, 2mm 정도 되는 것 같습니다. 두께는 19mm 정도? 20mm가 조금 안 되네요. 그래서 전체적으로 그렇게 큰 사이즈는 아닌데요. 근데 이 툴은 포켓 클립이 없습니다. 벨트 클립이 없고요. 하나씩 살펴보겠습니다. 네, 우리나라에서는 그렇게 쓸 일이 없는 와인 따개가 있는데요. 요렇게 이게 있으면 와인 딸 때 좀 편하더라고요. 근데 이제 저도 영상으로만 봐서 와인 따개 겸 병 따개가 같이 들어있고요. 이 녀석을 먼저 빼고 이렇게 빼야 됩니다. 네. 이렇게 돼 있고요. 그리고 이쪽에 보시면 서레이션 나이프가 있습니다. 근데 이제 주스 시리즈는 포켓 사이즈라서 그런지 잠금 장치는 없어요. 근데 완전히 펼쳐지게 되면 쉽게 접어지진 않는데 그래도 이제 큰 힘에는 잘 접어지는 편입니다. 그래서 안전장치가 없는 건 조금 아쉽습니다. 그리고 여기 이제 3면줄이 들어있습니다. 격자무늬 줄, 여기는 이쪽에도 줄이 있고요. 이쪽에는 다이아 줄. 네. 툴이 이렇게 구성이 되어 있네요. 그리고 이쪽에 보시면 손톱으로 빼는 방식의 가위가 있는데요. 가위가 생각보다 큼직해요. 레더맨 툴, 멀티툴의 가위들은 좀 작은 편인데 주스 시리즈는 이제 포켓 툴임에도 불구하고 가위가 좀 큼지막한 편입니다. 또 그럴 것이 이제 이쪽 사이즈 이만한 가위가 들어있기 때문에 그렇겠죠. 가위가 있고 그 안쪽에 송곳이 있네요. 일반적인 레더맨 툴에서 쓰는 송곳하고는 조금 다르게 생겼습니다. 이쪽에 날이 약간 있어서 송곳 기능이 있고요. 그리고 이거를 펼치고 나면 톱을 뺄 수가 있어요. 톱이 외형은 조금 특이하게 생겼습니다. 이 톱은 이 녀석을 톱을 접고 이걸 닫고 해야지. 이제 송곳을 먼저 뽑아야 여기는 톱을 뺄 수가 있습니다. 그러니까 두께 때문에 겹쳐 있는 것 같아요. 그리고 칼이 있는데 칼이 좀 특이하게 생겼네요. 원클리프 형태라고 해야 되나? 네.
근데 역시 날카롭기는 잘 샤프닝이 되어 있는 것 같습니다. 예. 아쉽게도 여기도 잠금 장치는 없습니다. 외부에는 이렇게 툴이 있고요. 내부로 보면 뭔가 탁 걸리는 맛이 있네요. 네, 롱로우즈 형태의 플라이어가 있습니다. 레귤러 플라이어, 이제 교체형은 아니고 와이어 커터, 하드와이어 커터가 이렇게 있네요. 네, 대체적으로는 차지하고 비교를 해드리면 네, 그렇게 크지가 않습니다. 네, 크기가 가늠이 되시죠? 근데 플라이어 형태가 좀 길쭉하니 좀 이상하게 생겼네요. 그리고 안쪽에 툴이 있는데 이쪽은 외부 툴 때문에 그냥 있는 것 같고요. 내부 툴은 그렇게 많지는 않습니다. 짤막한 pH 2 정도 되는 십자 드라이버가 있고요. 여기 안쪽에 렌야드링이 있는데 이게 빼기가 쉽지 않아 보이네요. 제가 한번 빼봐야겠죠? 뭔가를 도구를 이용해야 뺄 수가 있는데요. 네, 이렇게 렌야드링이 하나 들어있습니다. 그리고 이쪽에 보시면 툴이 3개가 있는데요. 역시나 일자 드라이버가 사이즈별로 3개가 들어있습니다. 레더맨은 참 일자 드라이버가 많은 것 같아요. 네, 그래서 오늘은 레더맨사에서 단종된 주스 XE6 모델을 알아봤습니다. 아쉽게도 레더맨사에서 단종된 툴들이 많더라고요. 네. 그래서 제가 좀 가지고 있는데 아직도 소개 안 한 툴들이 좀 있으니까 구독 눌러주시고 시청해주시면은 제가 하나씩 리뷰를 해보도록 하겠습니다. 이미 리뷰한 것들은 동영상 목록 누르시면 나오니까요. 한번 좀 봐주셔도 좋을 것 같아요. 네, 시청해주셔서 감사합니다.